saya punya takon. Map. Không to vào đánh. Không to vào đánh nào. Làm mới đấy nhé.เราโยนก็จะอัพด้วยกับผมไว้ก่อนกระด้างผมเบอร์
với nước mắm con đấy phê mắng people là mắm đọcต้องรับหนักอะไรเลยก่อนเนี่ยเอาไปก่อนบ้องกาแฟมวยบ้านมาฟ้าด้วยก่อนช่องก็จะมองไหนช่องทำน้ำยังไงเลยจุดดีนี่จะเป็นกับใบกองถังจะเป็นกับใบกองถังเลยวัด Tố vậy nè. Một cô ở đây. Được đất bông vào đây. Còn tố bắt rồi. Bao nó? Chắc chắn đích đâu, luôn lên, sợ đâu này nữa. Sẽ được cắp không? Tại mìnhต้องจะใบอีกเกมของไอ้ดอกเบี้ยไหนขอบคุณครับขอบคุณอะไรวะบ้างมา